ఆర్మూర్ లో కూడా ఏసీ మెకానిక్ నేర్చుకున్న వాళ్ళకు కోర్స్ అయిపోగానే వారం రోజుల ప్లేస్మెంట్ అయితే ఇస్తుర్రు. ఇంతే కాదు ఈడ ఎలక్ట్రీషియన్ కూడా నేర్పించి సర్టిఫికేట్ తో పాటు ప్లేస్మెంట్ కూడా ఇస్తుండ్రు. ఇవన్నీ వచ్చేసి మన సాయి టెక్నికల్ ఇన్స్టిట్యూట్ లోనే. వీళ్ళ దగ్గర మంచి ఎక్స్పీరియన్స్డ్ ఫ్యాకల్టీ అయితే ఉన్నారు. వీళ్ళంతా ఈయనే కోచింగ్ నేర్చుకుని లైఫ్ లో అయితే మస్త్ సెట్ అయిపోయారు. ఈడ లేడీస్ కి టైలరింగ్ కూడా నేర్పించి సర్టిఫికేట్ అయితే ప్రొవైడ్ చేస్తుర్రు. అలాగే ఈడ కంప్యూటర్ కోర్స్ లో పీజీడీసీఏ నుండి టాలీ వరకు నేర్పించి సర్టిఫికేట్ కూడా ఇస్తారు. అలాగే ఈడ హాస్టల్ ఫెసిలిటీ కూడా ఉంది. ఇక మా తమ్ముడికి అయితే ఇంటర్ ఎగ్జామ్స్ అయిపోతున్నాయి. ఇక అన్న అయితే హాలిడేస్ లో ఇన్నే జాయిన్ చేద్దామని ఫిక్స్ అయిపోయినా. ఈ సాయి టెక్నికల్ ఇన్స్టిట్యూట్ లొకేషన్ వచ్చేసి మన ఆర్మూర్ లో ఉన్న అపర్ణ హాస్పిటల్ కి ఎగ్జాక్ట్ గా ఆపోజిట్. ఇంకా మంచిగా చెప్పాలంటే క్షత్రియ జూనియర్ కాలేజ్ పక్కనే లొకేట్ అయి ఉంటది. ఆర్మూర్ లో అతి తక్కువ ఫీజు లో ఈ కోర్స్ అన్ని నేర్చుకోవాలనుకుంటే ఈ సాయి టెక్నికల్ ఇన్స్టిట్యూట్ లో జాయిన్ అవ్వండి.